สิ่งใหญ่ ธรรมข้ากระตำเจ้าจะลีและก๋าน เป๋นบารมี บ่ได้ผิดแผกแลกเอา พญาสัพพัญญูข้าลูกนั้นเป๋นสายสืบเจื้อ เป๋นตี้เอื้อใจ๋เติงไปเถิงพุทธาภิเษกอติเรกราชา พระบาปนั้นนำกว่าตี้แล้วดาจ๋ำไป ตี้หลังใสจ๋ำแหลงเหมือนดังจายน้อยแก่น ตี้งัวพราหมณ์หลังโกโลภล้นใจ๋บ่ป๊นประมาณ มันนำหลานเต้ากว่าป๊นป่าไม้ดงลี ยังลู่จะลีกั๋นหาลูกฮักแห่งข้า ลอดแจ่มฟ้าเมืองใดจา แต่พญาเป๋นเจ้ายังลู่เต้ารอดเมืองใด ส่องสายใจ๋ตังกู้ ตี้ว่าปอบ่ฮู้ข่าวสองสะหลี จุ่งเอาข่าวสารดีมาเล่าหื้อฮู้ลูกเต้าป้อสัมปัน เปื้อข้ายังกองหันบ่น้อย พระยอดซอยสองสะหลี โศกตุ๊กข์มีใจ๋จา เกิดเถิงลูกกำพร้าภิญญาณ คือดังผู้ลามถามเหงา งูขบเหง้าติ่งตาย กระหายใจ๋แห้งหอด พิษร้ายรอดพราหมณ์ต๋น ยังมีหมอมนต์มาเป่าหื้อหายเล่าใจ๋นั้นว่า เมื่อนั้นเต้าบ่ลมสนใจ๋ จักใค่ข่าวสารนิทานแจ้ง จึงแสลงสวดคาถาว่า อุโภ กุมารานิกิตาจาริกัณหาจินารูโป ดังนี้เป๋นต้น ดูราลูกรักแก่ป้อ อันลูกน้อยหน่อสองเครือพราหมณ์นำเมือรอดแล้ว หลานแก้วปู่เถิงเมือง ป้อบ่เกื้องใจ๋เจ้า ลวดไถ่ลูกเต้าออกเป๋นไต ของอันใดบ่น้อยหลายละร้อย ไถ่กุมารต๋ามดังอาการ ดังหากสั่งไว้บัดนี้แลนา ยังมาจอมหลังกูป้อ อันจักเข้ารอดศาลาตี้นั้นแล ตังสุตั๋วมหาสันโต พระมหาสันเจ้าฮู้ข่าวสารนิทาน ลูกต๋นป้อจักฆ่าไว้นาออกเป๋นไต ข้ามีใจ๋จมจื้น ต๋นแก้วจักเจียรจา พญาต๋นป้อเต้าก็กล่าวคาถา ว่า กัญจินุตารากุสลัง กัญจิตาตาอนามายัง กัญจิตาตะเม มาตุจักขุนาปริหายติ ดังนี้ ข้าแต่ป้อเป๋นเจ้า โยนตั๋วเฮา 4 ปี๋ ป้อแม่ยังอยู่ดี บ่ไข้ยังบ่ได้โศกกั๋นใด ยังสุขนาใจ๋พร่ำพร้อม บ่ลำบากกั๋นใด อันนึ่งนางสีไว้ต๋นแม่บ่เฒ่าแก่ปานใด สองต๋าใสแผ่ปอด ยังก้อยรอดตังมวลจะลือ เต้าสนใจ๋ตั๋วป้อ ตั้งใค่ขอขานว่า กุศลานว่า ดูราลูกรักแก่ป้อ ยังอยู่สบายดี สุขตุ๊กขีคำเจ้า บ่ลำบากด้วยโรคา พระมารดาต๋นแม่เจ้า บ่ถอยเฒ่าเสียไว้ ต๋ายังใสไว้ยิ่งงาม ไว้ยิ่งเสมอดี พระมหาสันเจ้า ต๋นลูกคืนถูกแล้วเป๋นกวน ใค่ถามหาญาณตังมวล เซิ่งป้อเต้าต้านทอดคาถา กั๋นตี้กั๋นจีวหาตานัง ข้าแต่พญาต๋นป้อ เอามาตั๋วใส่อันคำยังจ๋ำนำลี้เล่า เป๋นดังเล่าลือจาฝูงโยธาตี้ถ้วน ยังก้อยตั้งอยู่สันดี ฝนมีหลายแต่ฟ้า ไพร่ฟ้าอยู่ตำนา จะลือพญาสนใจ๋ต๋นเป๋นเจ้า ก็กล่าวเซิ่งลูกเต้าสัมปันว่า ดูราฮักแก่ป้อเป๋นเต้าหน่อ สีพีรสยังมีหลาย ซ้ำรสบ่ฮู้คำสักอัน ยังพ่องถูกต๋ากั๋นไปตันแล้ว ส่วนนางแก้วราชผุสดียังมีใจ๋กึ๊ดรอด เถิงยอดเต้าตังสามว่าจักบรรเทาความโศกเศร้าหื้อน้อยถอยเบาบาง ลูกแก้วกู้แห่งต๋นนางแขวดกฎหมายฮู้สันนี้แล้ว นางหน่อแก้วผุสดี มียศบริวารมวลหมู่เข้ามาสู่สำนักแห่งนาทูลพรหมพนม มือสานใส่เกล้าอินดูสองเจ้าแม่เป๋นตุ๊กข์เนียเสียสุขลำบาก ไพร่ฟ้าหาขับหนี เพราะไพร่ฟ้าก็บ่เปิงใจ๋ น้ำต๋าไหลอาบหน้า หันลูกกำพร้าถนอมมาต๋าย ตันจะดีสวา พระราศีตังสองปี้น้องอันอยู่ห้องศาลานางกับมารดาแม่เจ้า อันกั๋นตี้ฮักลูกเต้าเตียวมา พญาเวสสันตรราช ก็รีบยุรญาติเตียวมานางมันทีปิมปาต๋นไว้แว่น ลูกเร็วแล่นต๋ามผัว เมื่อทูลหัวใส่เกล้า จวนก้มเกล้ากราบตี๋นออกเจ้าผุสดีนางมาตี งามแงหันเจ้าแม่เหนือหัว อันเป๋นแม่ผัวมาสู่อยู่บ่ได้ ลุกหนีไปนางสีไหว งามแงไหว้ตี๋นแม่ต๋นเป๋นผัว ข้าขอก้มกราบไปตี๋นแลนา นางมันทีไหว้แม่ผัวนาแล้ว ส่วนลูกแก้วจารี และกัณหาอันเตียวมาหลังข้างค่อย มีเด็กอ่อนน้อยเป๋นบริวารเข้ามาสู่อารามต๋นแม่ เดินมาแต่ไก๋ต๋านางพญาเล็งแล้ว นางลูกแก้วจักมาหันสองปุตตาอ่อนอ้อย มีเด็กนาน้อยเป๋นบริวาร นางบ่อาจจักตั้งต๋นอยู่ได้ ก็ร้องร่ำไห้แล่นไปหา เหมือนแม่งัวนมลูกอ่อนวิ่งต้อนดุมแห่งต๋น ส่วนสองกุมารคนงามแงหันแม่มาแต่ไก๋ ก็แล่นไปหาแม่ร้องไห้แผ่ผานี นางราชมัททีมีน้ำต๋าไหลหลั่งไห้สะอื้นกังกั๋นองค์ นางใจ๋ตรงตุ๊กข์มาก พรากลูกน้อยหาคืนสม นางพาลมเถิงแล้วเล่า หันลูกเต้าแม่จอมขวัญ นางรีบเร็วปันต้อนฮับยังลูกเต้า ต้า แล้วนำมาสู่ศาลานางพญา จักลูกลอยได้ถูกเถิงใจ๋ต๋น นางไวยายัน ก็คือดังมดผีปั่นหัวใจ๋ ส่องสายใจ๋เหนืออกแม่ น้ำนมแผ่ไหลมา เข้าไปใส่ปากลูกแก้ว จุ่มหัวแล้วหัวใจ๋ปิวา น้ำนมบ่ไหลหลากเข้าสู่ปาก นงไว้แดนว่าหัวใจ๋หมองแห้งแล้ว ส่องหน่อแก้วแดนต๋าย เหตุน้ำลายใค่แห้ง หิวแหดแล้งต๋ายไป ในเมื่อลูกสยบเต้านาแล้ว เต้าต๋นแก้ว เวสสันดรมีใจ๋อาวรณ์โศกไหม้ บ่อาจจักตั้งสติได้ แต่ดีหลีก็มีว่านั้นแลนา ตัสมิง ขะเณ ในขณะนั้น โกลาหลหลายหลากก็บังเกิดมีมามากนักหนา ตั๋วปัมพันตาและแม่น้ำ ตังเถื่อนถ้ำและคีรีมหาปฐวี ไหวหวั่นก้องสนั่นร้องปูนากัว เขาสิเนรุก็อ่อนน้อม ไหวหวั่นก้อมไปมา น้ำสมุทรคงคา ความเขือกฟ้าวฟ้าวเฟือง ตี้ฟองสองสวรรค์แดนจันทร์ฟ้า ถ้วนหน้ารอดเถิงพรหม มีโกลาหลใหญ่มาก เฉพาะหน้าเซิ่งเต้าพญาและเสนา 60,000 เต้า บ่ตื่นสักคนก็มีแล อาหาทาสังโก เตวราชา ในเมื่อเสนามวลหมู่ กิ้งอยู่เต้าอาสรม ลำคนตังหลายฝูงอื่น บ่อาจจักตื่น นำมายังอุตหนหล่อเต้าไต้ผ่อหันใน พญาอินตาติเตศเต้าไว้เวทเวทนา ว่ากุณอินตาควรหดหล่อหื้อฝนตกแล้วต่อเสนา กับตังพญาหน่อเต้า หื้อตั๋วเต้าอาสรม เนรมิตฝนลมจะจอด หื้อเป๋นบกกะละปะตอดลงมา ยังตี้ผะสุมจุมนุมเต้าขัตติยราชหกพระองค์ ในเมื่อฝนตกลงถูกต้อง ในแห่งห้องอาสรม คนฝูงใดมักใค่จุ่ม ฝนก็จุ่มต๋ามใจ๋ ฝูงคนใดบ่ใค่จุ่ม น้ำฝนก็ปิวแต่บนหนีภาค กำเว้นหากหนีไก๋ กำไปปั่นข้องบ่ถูกต้องสักคน ฝนตกลงไปดูหลากเป๋นน้ำตกจากใบบัว ล้วนได้จื้อว่าโบกขรพรรดิ ว่าอั้น ฝนอันตกมาเต้าขัตติยา เสนา 60,000 เขาขอจื้นอัศจรรย์ บ่เกยหันปางก่อน ใจ๋ก่อนอ่อมสมปาน พระผู้บานตนวิเศษในประเทศอาราม ก็มีวันนั้นแล ตามาทัง ปะกาเสนโต สัทธา อาหาสมัง คาตานัง ญาตินัง มหาโคโส อาจยาทา ปะปันตา สมันตา ติงสุ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ายต๋นทรงสิ้นไสวิเศษปาง เมื่อเจ้าเวสสันตราชา จุมนุมยังญาติกาปี้น้องในแห่งห้องอาสรมบท ฝนก็ตกลงไหลหลั่งตั้งทั่วท้องธรณี กิริไหลจุลำแม่น้ำใหญ่ตี้ฟองแผ่นดินร้องสนั่นไหวหวั่นก้องจักรวาล เสียงเนืองนั้นมีก้องฟ้าร้องส่งเสียงก้ม เมื่อพระอุดมสมสู่จุมนุมหมู่เสนา กับตังญาติกาปี้น้องในแห่งห้องหิมพานต์เมื่อนั้นแล ภิกขเว ดูราภิกขุตังหลาย อันว่าต๊าวขัตติยะตังหกต๋น คือพระยาสญชัยต๋นป้อ นางนรผุสดี เวสสันตรสีเจื้องเจ้า นางหนุ่มเนามาที ตังจารีสรีงามแง่ นางแก้วแก่กัณหา มาจุมนุมกั๋นในศาลาแก้วกูมีอยู่แล้วยามใด อัญชลิงกัมพญาสญชัยราช ต๋ามพระบาทเต้าบุญเรือง นางเมืองแม่เจ้าอามาตย์เหล่าเสนา กับโยธามวลหมู่อันเข้ามาสู่อาสรม ก็มือประนมใส่เกล้า ไหว้พระเจ้าฤๅษีจุองค์คน อาราธนาต๋นพระเจ้า ขอเจิญเปิกเต้าเมือเมืองนั้น เนืองไหว้กราบก้นกำราบอาราธนา ว่าข้าแต่ปุตตาต๋นวิเศษ เจ้าจุ่งละเพศแห่งฤๅษี เจ้าอย่าอดเป๋นจี้ลำบาก อย่าอดอยากกิ๋นลูกไม้ในดง อย่าได้ทะลงหนังเสือลายเหม็นสาบ เจ้าก้มกราบภาวนา จุ่งทะลงเพศเป๋นพญา ได้เสวยราชย์เป๋นเจ้าจ๊างเผือก อาจลือจาไปเป๋นพญาต๋นใหญ่ หื้อหมู่ไพร่ฟ้าเจยจม เป๋นเจ้าจ๊างสารงามเลิศแล้ว เป๋นม้าแก้วใสอันคำ ตังรถเกวียนกำมาหลาก อัสดรหากเตียมไป เป๋นเจ้าแก่ไทยไพร่ฟ้า เป๋นเจ้าฟ้าลือจา ขออาราธนาเมือแด่ควรแก่เจ้าแม่มาตี จุ่งขอละลีไว้ตังกระเจ้าใส่ลูกไม้พระลา ละตังเสียมดำหน้าจอดบ้อง ขออาราธนา เจ้าปี้น้องดาเมืองว่าอั้น ก็มีวันนั้นแล อิติวุปการะนะ ก็มีโดยประก๋านดังกล่าวมานี้แลเด้ จังขัตติยาปะปัง นิฏฐิตัง กิริยาอันกล่าวยังสังขัตติ อันประดับประดาโดย 36 ประก๋าน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ป้อแม่ศรัทธาสดับรับฟังจบไป จักกษัตริย์นะครับ พระใบฎีกาวรัญญู วรปัญญาเมธี วัดสันป่าเหียง อำเภอเมืองละปูน เมตตาแสดงธรรมบรมวลเรียบร้อย คนที่เกิดปีกุล กุลที่ว่าได้สองแบบ กุลหมูกับกุญชร กุญชรก็แปลว่าช้าง หรือว่าจ๊าง คนเมืองว่าจ๊าง คนไทยเรียกว่าช้าง เพราะฉะนั้นคนที่เกิดปีกุล นบน้อมมาขึ้นมาตังหน้า จะได้ถวายกัณฑ์เทศน์กัณฑ์ธรรม แล้วเฮารอพระคุณเจ้าจะได้เล่าศรัทธาฟังว่า บุคคลตั๋วละครในพระเวสสันดร เมื่ออยู่ในพระเวสสันดร อย่างเช่นนะครับ พระเวสสันดรปิ๊กกลับชาติมาเกิด มาเสวยพระชาติเป๋นใผ นางผุสดีเป๋นใผนะครับ เพราะฉะนั้นเดี๋ยวจะได้เล่าบอกกล่าวประชาสัมพันธ์ เล่าไปเป๋นอย่างเป๋นอย่าง หื้อศรัทธาได้ฟังได้ฮู้ตวยนะครับ บัดนี้ไปคนใดตี้เกิดปี๋กุลเนี่ย เจิญมาด้านบนเลยนะครับ ศรัทธาตี้อยู่ตางบ้านฟังคลื่นก็นบน้อมจิตนบน้อมใจ๋ แล้วก็นักท่องเที่ยว แขกผู้มีเกียรติ นักท่องเที่ยวจากต่างบ้านต่างเมืองต่างอำเภอนะครับ เข้ามาจะมาปู๋จาตุงจะต๋าปี๋เกิด ขึ้นมาบนวิหารได้เลยนะครับ ปู๋จาจะต๋าปี๋เกิด ชวดชะลูคานเทาะ มะโรงมะเสง มะเมีย มะแมว วอกละกา จอกุล เจิญเลยนะครับ มาปู๋จากัณฑ์เทศน์กัณฑ์ธรรม ปู๋จากุล เจิญครับ เจิญเน่อ ป้อศรัทธา แม่ศรัทธา เจ้าข้า นักท่องเที่ยว แขกผู้มีเกียรติ แขกผู้ทรงเกียรตินะครับ เดี๋ยวรอคุณแม่มณีวิไลแหกำ จ้วยกั๋น จ้วยกั๋น ร่วมด้วยช่วยกั๋น วัดจะสวยเพราะศรัทธาช่วยปัดกวาด วัดสะอาดสวยสดหมดเศร้าหมอง วัดจะเด่นเพราะประชามาประคอง หากทั้งสองช่วยกั๋น วัดมั่นคง สาธุ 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 เสร็จแล้วปิ๊กไปนั่งตี้เดิมก่อน แล้วจะได้หยาดน้ำไหมตานอุทิศะบุญกุศลไปเถิงเทพเทวา พระอินทร์ พระพรหม พระยม พระกาฬ ท้าวจตุโลกบาลตังสี่ เสื้อวัด เสื้อวา เสื้อบ้าน เสื้อเมือง ณ บัดนี้ กราบนิมนต์ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา กัมมะกัมภาทนา แห่งเจ้ามูลศรัทธาตังหลายมีด้วยประก๋านฉันใด ดังอั้นก็ดี สะมิชฌันตุ ก็ขอหื้อปานอุดมสมฤทธีจุเยื่องจุประก๋าน ชัยยะสิทธิ ธานัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ในนามคณะกรรมการจัดงานเทศน์มหาชาติวัดโรคโมลี ก็ขอขอบพระคุณเป๋นตี้สุด พระใบฎีกา วรัญญู นะครับ วัดสันป่าเหียง อำเภอเมือง จังหวัดลำพูน ด้วยเมตตาธรรม แสดงธรรมบทมวลเรียบร้อย ขอบคุณครับ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา ตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ โอคยา ปะระมา ลาภา สันตุฏฐี ปะระมัง ธะนัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง สาธุ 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 ลำดับสุดท้ายนะ ขอ ยังบ่สุดท้าย สุดท้ายของเทศน์มหาชาติ นครกั๋น พระวัชรพล ทิตยาโน วัดแสนเมืองมา หัวข่วง เชียงใหม่ นะครับ ถ้าเดินตางมาแล้ว โอ้ มาแล้ว ครูบาเจ้าหลวง ครูบาเจ้านี่แป๋งเตียนใจ๋งามนะครับ สืบสานมาจากครูบาอาจ๋ารย์ ครูบาเจ้านะครับ วชิระนะครับ ครูบาเจ้าแอนะครับ พระเดชพระคุณหลวงพ่อก็พายแพนะครับ เตียนมหาโจค เตียนใจ๋ เตียนมหามงคลนะครับ อันนี้สืบตำฮามานะครับ วัดไหนงานไหนถ้าจะมีพิธีพุทธาภิเษก สืบจะต๋า ติดต่อนะครับ พระวัชรพล ทิตยาโน วัดแสนเมืองมา หัวข่วงได้นะครับ มาแล้ว เจิญ อันนี้มนต์นะครับ เดี๋ยวค่อยเล่าเนาะ คนใดเกิดปี๋ไหน ปี๋ไหนนะครับ ศรัทธา แล้วก็ศรัทธานะครับ นักท่องเที่ยวที่อยู่ด้านล่าง ท่านจะขึ้นมาด้านบนเรียนเจิญนะครับ ขึ้นมาได้มาฟังธรรม มหาจาตุมหาเวสสันดรชาดก ปี๋นี้ปี๋สุดท้ายแล้วนะครับ ปี๋สุดท้าย รวมชะต๋าปี๋เกิด รวมทั้งพุกชะต๋า อ้าว ท่านพระครูไพบูลย์เจติยานุรักษ์ขึ้นมาแล้ว ครูบาเจ้าหลวงต๋นวัดโลกโมลี จะได้มาใส่กัณฑ์เทศน์เป๋นเก๊าเป๋นกัณฑ์นะครับ บูชากัณฑ์สุดท้ายรวมชะต๋าปี๋เกิด แล้วก็จะนบน้อมบุญกุศลหื้อกับแม่รถแสนยอดนะครับ ศรัทธาเจิญครับผม ศรัทธาทุกท่านเลย อ้าว ตอนนี้เป็นเรื่องของศรัทธาทุกคนเลยนะครับ เรียนเชิญครับ ศรัทธาลุกมา นครกัณฑ์รวมชะตาทุกปีครับ อันนี้รวมหมดเลย ศรัทธาลุกมา ลุกมาก่อน มาจ้วยกั๋น จ้วยกั๋นจุดเตียนส่องธรรมครับผม มาคุณแม่เจิญครับ เรียนเชิญครับ ทุกท่านเลย ทุกท่านเลยนะครับ ปู๋จาเตียนชะต๋า ปู๋จารวมชะต๋าปี๋เกิด ชวด ฉลู ขาน เทาะ มะโรง มะเส็ง มะเมีย มะแม วอก ระกา จอกุล นะครับ ศรัทธาตี้อยู่บ้านก็ตั้งใจ๋นะ พุทธัง ปะสิทธิ ธัมมัง ปะสิทธิ สังฆัง ปะสิทธิ พุทธัง อธิฏฐามิ ธัมมัง อธิฏฐามิ สังฆัง อธิฏฐามิ นะครับ สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะ ตถาคโต สิทธิลาโภ ชโย นิจจัง สัพพะกัมมะปะสิทธิ สัพพะสิทธิประสิทธิเม นะโมพุทธายะ บัดนี้ทุกท่านพนมมือขึ้น ตั้งโสตาประสาท พันสุดท้ายแล้ว เจ้าหน้าที่ลั่นกลอง เจ้าหน้าที่กี่กองอย่ากำ อธิษฐานพนมมือขึ้น เจ้าหน้าที่ลั่นกลองอย่ากำนะครับ จะได้ติดชุมนุมเทวดาแล้วก็จะได้ขึ้นธรรมนะครับ สังกันติพัมพังนินทินตังไปแล้ว บัดนี้ก็มารอดกั๋นผ่องแผ้วคือนครการ ปางนาพระจอมธรรมลาสิกขาแล้ว ขี่จ๊างแก้วมาเมือง อินตาธิราชฮู้เหตุ เหตุนั้นนาฝนโตตกลงมา ในนครเขตพระนครว่า เงินคำต่างจ้างต๋ามเพียงใจ๋ ฝูงคนใดต่างใจ๋พระนอไทยเวสสันตรราชต่างได้โอกาสติตาน ด้วยใจ๋จมจื้นใจ๋บาน คาถามีบ่น้อย 48 บาลี บัดนี้ขอนานิมนต์ลูกศิษย์พระมุนีต๋นวิเศษ ได้เมตตาแสดงธรรมโผดแก่ผู้ข้าตังหลาย อันนั่งถ้าคอยฟัง อนุกัมปิมังปะชัง อาราธนังกะโรมา ขอยกมือ 10 นิ้วแตบไต้ไหว้สารัตนปิมปาสารูปเจ้า องค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย ณ โบสถ์วัดโรกโมลี การามแห่งนี้ ขอยกมือ 10 นิ้ว คารวะวันตา ต่างมาลาดอกไม้ ถวายความเคารพแด่หลวงพ่อพระครูไพบูลย์เจติยานุรักษ์ หลวงพ่อท่านพระครู คณะสังฆเจ้า สามเณรเถรเจ้าตังหลายตี้เคารพรักอย่างสูงทุกท่าน เจริญสุข เจริญธรรม เจริญมั่ง เจริญมี เจริญสวัสดี แก่บรรดาป้อออกแม่ออกศรัทธา สานิบาลตันเข้าหนุ่มเฒ่าญิงจายตังหลาย ตี้ได้มานั่งฟังน้ำฟังธรรมในค่ำคืนนี้ กัณฑ์นี้เป๋นกัณฑ์สุดท้ายสุดซ้อย เป๋นกัณฑ์นครกัณฑ์ ว่าเถิงเรื่องเปิ้นเจิญพระเวสสันดรนี้เข้าสู่เมืองเป๋นกษัตริย์ดังเก่า กัณฑ์นี้มีใจ๋ความว่า หากใผคนใดนะ บ่ได้สามัคคีบ่ปรองดองกั๋น มาฟังธรรมกัณฑ์นี้จักฮักกั๋นแปงกั๋น ลูกเต้าเหล่าหลานของใผแตกแยกแบ่งสามัคคีกั๋น บ่ฮักกั๋น มาฟังธรรมผูกนี้ ก็ขอหื้อลูกเต้าเหล่าหลานต้านตังหลาย เป๋นน้ำนึ่งใจ๋เดียวกั๋น เหมือนเสาวิหารนี้เน่อ อันกลมเกลียวนะ ผัวเมียแปงนะ ได้ผิดเถียงกั๋น บ่เข้าใจ๋กั๋น มาฟังธรรมกั๋นนี้ ก็ขอหื้อฮักกั๋นแปงกั๋นนะ หื้อเฮาฮักสามัคคีกั๋น ประเทศเฮาตึงวันนี้ตี้มันแตกแยก ก็เพราะคนเฮาตังหลายนี้แบ่งพวก แบ่งฝัก แบ่งพรรค แบ่งฝ่าย บ่ฮักกั๋น บ่สามัคคีกั๋นนะ ก็ทำหื้อบ้านเมืองของเฮานั้นเดือดร้อนต่างๆ นานา เอาละ จะอู้ไปนักจะจักไปหลาย มันจะเคาะจะค่ำจะเดิ็กไปติ๊กๆ เนาะ ก็จะได้ใส่กับเก๊าต๋ามแบบเบ้าโบราณ ครูบาอาจ๋ารย์สั่งสอนมาเน่อ ก็ขอบรรดาป้อแม่ออกศรัทธา ท่านศรัทธาสาธุชนตังหลาย ได้ตั้งจิตตั้งใจ๋ฟังน้ำธรรมกำสอนของพุทธเจ้ากั๋นสุดท้ายนี้ต่อไป พุทโธ เม นาโถ ขอเอาพระพุทโธไว้เป๋นตี้จั้ง กับตังพระธรรมอันเจื้องนาจารย์ เป๋นตี้สอง ตั๋วมาขอยกมือสิบนิ้ว ใส่เกล้าเกศา ไว้ ศีลธรรมปารมีครูบาอาจ๋ารย์เจ้า ไหว้สาปารมีธรรมครูบา ศีลธรรมศรีวิชัยนี้ พร้อมสมภารพระภิกขุสามเณรเจ้าจุ องค์ ขอเจริญปอนสาธุชนเจ้าตังหลาย ตังเด็กหญิงจายหนุ่มเฒ่า จารย์นั้นนา ตั้งแก่เฒ่า ก็ยิ่งใจ๋ อาตมามรณะน้อย จักเล่า จากข้า ยังขียา ความในธรรมนครเจ้า ต๋ามแบบโบราณครูบาอาจ๋ารย์ก่อนนาเก่า ได้ลิขิตแต้มเล่าสืบ สืบก๋านมา แม้ผิดพลาดนาพา และแผกผิดผล บ่สม เปิงกวนต๋ามโนธรรมพระเจ้า ตั้งแต่คุรุบาทบาลีเป๋นนาเก่า อาตมาภาพนี้เล่า ก็ขอสุมาอภัย มาทำบุญในวัดโลกโมลีค่ำคืนนั้นนี้ แม้นภาระนาบุญฝูงนี้มีมากก็นักหลาย ก็ขอให้รอดเถิงนายยังครอบครัวต้านตังหลายเจ้า บ่ว่าหน้าตี้ก๋านงานกิจก๋านนั้นนา ก็ขอหื้อมั่งมูลตูนเต้าจ๋าเริญดี ตังสุขภาพต้านนั้น ก็ขอหื้อได้อยู่สุขา โสเข โรคภัยไข้เจ็บอย่าได้มากวนมาคุยกามญาติต้านเจ้า ปรารถนาสิ่งใด ประสงค์สิ่งใด ก็นานา ก็ขอสมมโนหมายเจตนาใจ๋เจ้าจู้ ขอ คุณ ว่านั้นแลนา เอา ใผมีสายสิญจน์ก็เอาสายสิญจน์เข้ากองหัวเน่อ จะได้เตสน์ธรรม เตสนาต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง สุตวา มหาสันโต ปิตะรา สันติง สะระปันโต เอมัง คันธะ มหาลัมตัม ธัมมะเตสะนามะรอด เถิงนิยายอันวิเศษจา ห้องเหตุนครกัน ส่วนว่าพลังธรรมต๋นสว่างสวัสดิ์ เวสสันตราราชบุพบาล ได้ยินข่าวสารสุภาวาท อันปัญจราชถวายเมือง เปื้อหื้อต๋นบุญเรืองเลิศแล้ว เหมือนดังแต้นแก้วอังคาสันตาน ต๋ามโบราณขันติยัญจาติ หื้อเป๋นเต้าล้านปอสองเต้า ปองเจียนจากกำเต้าต๋น ปอกล่าวถ้อยต่อไปหลังว่า ข้าแต่พระปิณฑาธิราช ขอเจิญบรมนาถดาฟัง ปางเมื่อข้าเสวยราชย์ต๋ามขันติยัญจาติ กองธรรมต๋ามโบราณกำ อันจอมบ่ลังเลี้ยวหลอบแต่ดีหลี ว่าต๋นข้ามี ความเคืองปอหื้อจั้งเพื่องเป๋นตาน บ่ใจ้ก๋านอันไพดี ปางเจ้าแก้วหางของเฮา เกินเตียมเงาร่วมข้าปาดหยาดลงฟ้าลงมา บ่ใจ้จ๊างพญาแต่เก่า จ๊างแก้วเก่ากำเมือง อ่างเป๋นเบื้องขินคอยเมื่อยังน้อยน้อยเกิดกา มาดังเรื่องคำปอยเกียรติจาสมเสียดบอดนิยม เจ้านิคมเมืองนอกบ้านน้อยของปันนา ตังขุนเสนาอามาตย์ปัญจราชเรียงรายแล่นหาขุนนายทุกหมู่มาสะสูสะสน มาละลนละลางคำข้าน้อยภาคเมืองมาอยู่ศาลาเถื่อนตองเปื้อข้าปี้น้อง หากเอากั๋นมาจ๋ำศีลภาวนาเสพสร้าง ในป่านเต็นตังดงนา หรือป้อยมาอาราธนาข้าเมื่อเล่า หื้อเป๋นเต้าเก่าเสวยเมือง ข้ายินเครื่องใจ๋จา ยินเผินนาแก่ฝูงคน ขอพระปิดต๋าเอาพ้นเมื่อสู่ตี้เต้าอยู่เสวยลมก่อนเต๊อะ ตะโต ในกาละกัปนั้นเต้าพญาสญชัยนเรนทร์ ได้ยินลูกกล่าวใจ๋ร้อนพร่ำเผานางองค์เต้าทรงยนต์จุดาว จักหื้อเต้าโอรสาหื้อขอขมาเสียยังต๋นอันได้โขนก๋านตำปินในพระบำเพ็ญต๋นลูก จุ่งตรัสถ้อยถูกกล่าวว่า ดูราลูกฮักแก่ป้อ ป้อนี้กังก๋านจักปัญญา เหตุว่าได้ฟังกำสอนสอเป๋นกำหมอแห่งเจ้าเมือง ได้คำบุญเรื่องเจียรจากหื้อได้มันภาคเมืองมา พระบุญต๋าบ่มีตน ป้อนี้โสดกระตำผิดหลาย เป๋นทุจริตอันใหญ่ สิ่งนี้ใจ๋จักดีหื้อเสียสาลีนา ต๋นลงเป๋นตี้ดูถูกแก่คนตังหลาย ดูราลูกฮักป้อ อันว่าลูกน้อยหน่อ ยิ่งใจ๋เกิดเป๋นสาย จืบเจือเป๋นตี้เอื้อแก่วงศ์วาน ย่อมบันดาลยังตุ๊กตนอันร้ายโสดกังวล อันเถิงต๋นป้อแม่ปี้น้องลุงต๋าตังนา อาป้าปู่ปี้ครูบาหมู่มิตรสหาย แม้นคนต๋ายก็ลางต๋ายได้ ลาภป้อแม่เป๋นกุณเจิญเจ้าต๋น บุญลุงป้อสิ่งสังก็ไปกิ๋นเมือง หื้อยนต์บุญเรื่องดังเก่า เป๋นเต้าเล่าสองตี้แตนเตอ มหาสัตโต ส่วนว่าพระมหาสัตว์เจ้าต๋นองค์อาจแม่นใค่เสวยราชสมบัติ เจ้าก็จักกำจ๋ากำเก่าแสงจักมาเล่าแก่ปิตา ส่วนพญาสญชัยขันติยาจาติสัมอาราธนายังปุตตาลูกน้อยกล่าวกำอ่อน โอ้ย กำกวนเมื่อนั้น อำมาตย์ตังหลาย 60,000 นา จื้อน้อยจ้อยจื้นจูคนคนเกิดมาเตียมต๋นพร่ำบาท เขาก็ฮู้ว่าเจ้าร่ำราชนิมนต์ อันเป๋นมงคลวิเศษสังเก้าเกตราชา ส่วนพระบุญนา ต๋นสว่างสว่างก็กล่าวสีนาฏว่า ดูรา เสนาหลายจื้นจ้อยสู่จุ่งยังก่อนทารา อันว่าปัณณศาลานี้วิเศษปันแตนต้องวงกลเป๋นตี้กูมาอดอยู่สร้างมังกิเลสภาวนา เจ็ดเดือนทันลานานสาลำอยู่ สร้างพร่ำปารมีญาณหื้อต้านเจ้าจารีสลีสะอาด กำลังกั๋นหานาฏดวงดี ตังนางมาทีสลีอ่อนนาแก่เจ้าฟ้าขุนอินตา แผ่นดินนาไหวหวั่นสั่นตันลั่นไปมา พระราชาถวายแล้วเต้าต๋นแก้วนารินทร์ ก็ปานตังสิ้นสามรอบ ก็ได้ไหว้นบนอบอำลาปัญจังจานติดต่อไหว้นั้นลออาสลม จังตันผมลูกสลานก็มาแป๋งเก้าล้านลันจา หมู่เสนาพราหมณ์จมเป๋นก็มาสงเขตราชา น้ำอมมาหลายบำเพ็ญเงอ หื้อเงินมากนานา หื้อคำทลาพร้อมกู้ หื้อแก้วสู่สันสีประดับดี ภิเษกเป๋นเต้าเอกราชา ดังอินตาแหล่งลาเสวยฟังฟ้าแดนสวรรค์นั้นแล ส่วนอันว่าพญาเวสสันดรราชบัวบาน จำลาองค์การเข้าเขตทะลงเปตผืนคานเครื่องอลังการสุบสอดแล้วสามปาย ดาบแก้วสลิงกัญไชยรังสีใส มาข้าซึ่งความคืนวาน ขี่จ๊างสารตั๋วใหญ่งามแต่ใจ๋ สามานอามาตย์หาญ 60,000 นา จ้อยจื้นเจียงกั๋นเป๋นปริวารแวดล้อม แห่แหนอ้อมอวยพรว่า พระเวสสันดรต๋นสวงสวาน จุ่งเป๋นเจ้าจ๊างอาจเสวยเมือง ยิ่งกว่าเก่าแสนตี้เตอ อิตัญจาปัจจยังลัทธา เมื่อสองโสภาน้อยนาฏได้เสวยราชย์เมืองขว้าง ลำเปิงเถิงปางลำบาก เสวยตุ๊กข์ยากในภัยกาล เมื่อก่อนใจ๋เจ้าอ่อนยินดี สวาสมบัติมีสลีอันต๋นได้ เจ้าจึงใช้ไปตี๋ก๋องใจ๋ ป้องเป่ากล่าวหื้อเล่นมหรสพ เปื้อหื้อดับตุ๊กข์โศกไม้ ในแคว้นเขาวงกตนั้นแล เมื่อนั้นสองกษัตริย์ได้เสวยราชย์เมืองเก่า ผาบโลกเล่าสองตี้ เจ้ายินดีจื้นจอย ได้ปาลูกนาน้อยสองสลี ส่วนว่านางราชมัทที ได้ปาสองลูกน้อยนาจื้นจ้อย ยินดีจังเจียรจากำลูกแก้วจูบจมมาแล้ว กล่าวว่าดูราลูกหลานแก่แม่เหย เมื่อพราหมณ์เฒ่านาแก่นำไปสุดวิสัย สลับแม่นจางามไปจอมก็พร่ำยินใจ๋ เมื่อสองลูกไปแม่ก็ยินตุ๊กข์ยาก กิ๋นลูกไม้หมากเผางาย นอนเหนือดินทราย บ่มีสวาดใบไม้ลาด ลองเจือดังเสื่อห่อหุ้มห้อยหนาวจา จอยถนัดหัวใจ๋ ลูกใส่ใจ๋เหยแม่เจ้า เมื่อพราหมณ์เฒ่านำงาแก่นำไปสอง นุ่งไว้ผ้าคล้องเอาสองปี้น้อง พางไก่กาแม่ก็มาอภิวาทนั่งท่า กึ๊ดหาลูกกำพร้าตุ้งคืนวัน แม่หาหัวมันและลูกไม้บ่ได้ เป๋นลางเหตุเสื้อสิงสางมานั่งท่า จั่งดากั๋นกราบข้าหื้อแม่มรณาเข้าสู่ศาลา ก็เป๋นอันเย็นยันเยือก แม่ก็เรียกหาสองเครือ แล่นไปตังใต้ตังเหนือ ตุ้งตี้เย็นสงัดจี่บ่หันนาย องค์แม่ลงเป๋นไฟเผาเผา บ่ฮู้ข่าวว่าลูกหลังอยู่หนใด แม่เยียวว่าต๋ายเสียแล้ว ว่าอั้นแม่จึงตั้งสัจจะว่าด้วยผละบุญอันแม่ได้สร้าง ขอหื้อลูกเจ้าจ้างขึ้นมา แม่ซ้ำไปหาแถมเล่าก้อยตี้เก่าหลายตี้ ก็ขึ้นมาสู่ร้องไห้ยกมือไหว้เต้าพญา น้ำต๋าแม่นี้นะ ไหลอาบหน้าตุ๊กเต้าฟ้า แม่ก็มาไหลนอนก๋างคืนไหลคันก๋าง ไห้หาลูกกำพร้าเมื่อยามนอนเต๋ม แม่ร้องไห้หอดหิวต๋ายสองสายใจ๋เหย พระแม่เคราะห์ร้ายแก่หายสูญ ผละบุญอันเกิดจากป้อแม่ได้สร้างแผ่สองเล่าลา อย่าได้มีโรคาโศกเศร้า อายุยืนเตี้ยงเต้าตี้ข้า อย่าฟังจันลาแก่เฒ่าเตี้ยงเต้าแตนเมื่อต๋นเมืองแดดเตอพูนสันติปิโข ส่วนว่านางพูนสันติต๋นไว้แว่นฟ้า ก็เลือกแผ่นผ้าผืนแปงค่ากำแสนกำแดงเป๋นขนาดควรแก่สามไปล้าน เกยทรงแหวนธรรมะลงสุมสอดต่างแก้วสอดดูดี ส่องแสงสีใจ๋จะสมแก่หน้าแม่มัทธินางพูนสันติ แม่แก้วแต่งแล้วใส่ข้าโอมคำ เมื่อเช้าจ๋ำน้ำแล่นไปใจ๋ ไปหื้อแก้วแก่นไทยแม่มัทธินา จึงไขวันทาผ้าผืนแปงแม่จึงใจ๋ไปถวายแก่แก่นไทยมัทธิสมนึกดีใจ๋จ้า เยียะถ้าลงผ้าก็เยียะดูงามนั้นแลนา ส่วนว่านางพูนสันติต๋นแม่ก็ใจ๋ไปถวายแก่นางมัทธิ คือว่าหมางปันกำดีเรียบร้อยปานดำด้วยสร้อยสังวาลดูเจียงคานใจ๋จ้าใส่ส่องหน้าจ๋ำนำเกิดคำรองรับบาทควรแก่นางราชอุดม สองนางนมคำขานแก้วมุ่งมาดสะแอ่ว เป๋นของแป๋งของนางนาน อันลูกสามไปห่าง เกยทรงประดับองค์หื้อตลอด อย่าได้ค้างรอดหลอดเลย ต๋ามเปิงใจ๋จันใจ๋แก่ลูกสามไป มันตี้ส่วนเต้าสีสนใจ๋บรมมานาน ก็หื้อโอกาสแก่มนเที 12 อังโขเป๋นนี้ ส่วนสวรรค์เต้าก็หื้อราชรางวัล แบ่งปันกั๋นหลายสิ่ง เล่นมาหอสมละยิ่งเมืองสวรรค์นั้นแลนา ส่วนอันว่าหมู่มิกามวลมาก เต็มตุ้งบางหิมมาปาน ก็มีใจ๋บาน ย่อเยินตั๋วใหญ่น้อยจื้นยินดี บ่ละวีเกียรติกา บ่ก๋านตำตูดกาเบียดกั๋น โดยเตจะธรรมเต้าตอดไม้ตี้ลอดตุ้งจมละ เขายินดีห่มกว่าแล่นตั๋วป่าหิมวาน นกตังหลายมุนหมู่ลองสาสู่สาสน จำสาขาไปบนจิ่มกิ่งไม้เหนือหมู่ไม้นานา ด้วยเมตตาธรรมมวลมาก ตุงตั๋วห่างสันเดียน บ่เบียดเบียนเกียรติกา บ่กระตำลายล้าหิงสา ปางเมื่อพญาเวสสันตรา เจียรจากอาวาสมาเมือง ต๋นบุญเรืองศักดิ์ใหญ่ ก็แต่งใจ๋ไปหายังหมู่เสนาผู้ฉลาด อันเต้าราชใส่ไว้แตนต๋าว่าดูรา เสนาต้านจุ่งรีบลีลาไปก่อน เฮาจักผ่อนไปต๋ามคนตี๋น จ๋ำไล่หลังหมู่มาถังแถวไป หมู่จักใจ๋เลิศแล้ว หมู่ล้นแก้วแกว่งกว่า แกว่งควันไปต๋าม จักลำแห่แห่งหนขุนนางแวดต่ำกลาง เจ้าจะรีนำตางไปก่อน นางกัญญาแก้วหย่อนไปจอมพระเวสสันดร จอมนาท่านนั้น หมู่นางแก้วราชกัณหา หมู่นางมัททีงามใจ๋จา ถ้าไปทันหมู่นางแก้วราชมัทที หมู่นางพุนสันดีต๋นแม่ไปจอมแก่ต้านตังหลาย หมู่เด้งใจ๋ไปต๋ามหลัง หมู่ไปสาสู่สาแสน เต๋มขอกแดนจิ่งกั๋นอยากนั้นแล ส่วนว่าเจ้าสีพีไปฟ้า ก็มากวันแกว่งผ้าปู๋จา ปากั๋นมากราบไหว้สาว่า ข้าแต่พระแก่นไท้จมปู จุ่งมีสุขตี้ข้าเตี้ยงเต้า เป๋นเอกราชเจ้าศักดิ์ใหญ่ เป๋นเจ้าใหม่แตนเมือง ส่วนพญาเวสสันตราชก็ขึ้นนั่งเหนืออาวาส มีปัญญาดีกึ๊ดคงใจ๋ ฮ้องมุ่งเถิงต้านว่า วันพรุ่งนี้เวลาก๋านเมื่อเจ๊า ยามจงเจ้ามาขอกูจักยอยกยออันใดเป๋นตานด้วยงาย จงใจ๋เป๋นตานนั้นจา เมื่อนั้นปานทุกกำพลศิลาอาสน์แห่งเต้าราชอินตา ก็อุ่นหาร้อนกระด้างแข็ง สำแดงหื้อเป๋นเหตุแก่พญาเวสสันดร อันมีใจ๋วอนขึ้นต่อใจ๋ล่อเถิงตาน พญาอินตาต๋นผ่านแผ้วก็หื้อฝนหาแก้วเจ็ดประก๋าน ลงละลาละลอละ เป๋นแก้วอุดมคาญยิ่ง บ่ใจ้แก้วขิงจั๊นแหง ย่อมเป๋นแก้วเมืองอา ควรกราบตุ้มแต่ฟ้าลงมาตกในลานจันทร์นิเวศคุ้มน้อย ตรงตี้โถยหลายแถว น้ำตรงเปียงแอวบ่มีว่างนั้นแลนา ตันโตเวสสันตะโร ราชาตานัง กัตวานา ขัตติโย เมื่อนั้นพญาเวสสันตะราชเกิดในขัตติยราชวงศา อยู่บำเพ็ญบารมีธรรมไต่ใจ๋ใจ๋ ถ้าหลับได้ 120 ปี๋ ก็ดำอินทรีย์กะก๋าน ก็ไปเกิดบนปราสาททิพย์เตวสถาน กาญจนวิโรธก็มีแล อิติวุตตาปะกาเลนะ ก็มีโดยประก๋านดังกล่าวมานี้แลนา ฟังละฟังละ มหามูลศรัทธาตังหลาย ตังเด็กหญิงจาย ถ้าลามแล้วแถวเฒ่า ตี้ปากั๋นมานั่งฟังธรรมในวันนี้ สมใจ๋เจ้ากู้คน มานั่งฟังธรรมนครกั๋นนี้เล่า จุ่งได้กุศล ได้มาบันดลผลบุญใหญ่กว้าง ปรารถนาสิ่งใดขออย่าได้กาดนาว่า จุ่งได้เสพสร้างก่อ ธรรม อย่ามีข้อร้ายบาปเวร เป๋นก๋า น จุ่งมี พระธรรมปกครองห่อหุ้มไปปอง ห่มนาตุ้ม ป๊นรอดภัย รี สัพพะเคราะห์ จุ่งย้ายถอยหนี โจคชัยอันดีจุ่งไหลหลั่งเข้า หื้อมั่งมูลตุ้นนาเต้า ตั้งแก่เฒ่ากู้ญิงจาย กันว่าลอยกระทง ปู๋จาพระแม่คงคา ปิ๊กกลับบ้านนาไปแล้ว จุ่งสมดังใจ๋ แม่น ไปตางใดโจคชัยบุญปกป้อง ขอศรัทธาเอาอาปี้น้อง จุ่งมีทรัพย์สินเงินทอง เข้าของสมบัตินั้น จุ่งไหลมากอง มั่งมีเงินทอง ได้ล้านโกฏิแสนตื้อ อย่าได้มีคนมากึ๊ดแย่ง ลูกจิงเอา ก๋านได้โจคลาภมาแล้ว บ่มีหมองเหงา อย่าได้มัวเมาสนุกม่วนเล่น ขอจุ่งได้หลีกหน้าเว้นจากสิ่งนั้น วันนั้นแลนา นางกัลกันตัง นินตินตัง กิริยาอันกล่าวสังวรรณนาวิเศษจา ห้องแห่งนครกาลนั้น ประดับประดาไปโดยคาถาว่าได้ 48 คาถา นินทินตัง ก็บังคมสมเร็จเสด็จ สาธุ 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 พ่อแม่พี่น้องศรัทธานะครับ กัณฑ์สุดท้ายนครกาล พระวัชรพล ทิตยาโน วัดแสนเมืองมา หัวข่วง เจียงใหม่ นะครับ ได้เตสนาธรรมบรมวลเรียบร้อย นครกาลคือรวมจะต๋าตึงหมดทุกปี๋ ไล่มาตั้งแต่ชวด ฉลู ขาน ทอง มะโรง มะเส็ง มะเมีย มะแม วอก ระกา จอกุล นะครับ ตะกี้ฝนห่าติ๊บตก คนใดเก็บได้นะครับ ตี้เปิ้นฝนห่าติ๊บ เอาไปใส่ไว้ใน เปิ้นฮ้องว่าหยัง เอาเป๋นขวัญถุง เอาไปใส่ไว้ในเก๊ะสตางค์ เอาไว้ใส่หิ้งพระ เปิ้นว่าจะบ่จ๋น ชาตินี้ไม่จน ถ้าเราทำงาน อ้าว ถ้าไม่ทำก็จนนะเนาะ ก็ต้องทำ ครับผม ตอนนี้จะได้บูชากัณฑ์เทศน์กัณฑ์ธรรมนะจ๊ะ เรียนเชิญนะครับ นักท่องเที่ยวที่อยู่ด้านหน้านะครับ ขึ้นมาฟังเทศน์ฟังธรรมได้นะครับ เดี๋ยวอีกกัณฑ์หนึ่งเดี๋ยวจะเล่าให้ฟังว่าอะไร เอาให้จบเป็นหนึ่งเรื่องก่อนนะครับ เรียนเชิญนักท่องเที่ยวด้วย ท่านใดอยากบูชาชะตาปีเกิดขึ้นมาด้านบนเลยนะครับ เชิญครับ ตอนนี้เรียนนิมนต์นะครับ พระคุณเจ้าลงมาจากธรรมาสน์แล้ว ศรัทธาตี้อยู่ตางบ้าน ศรัทธาตี้อยู่ในวัดโลกโมลี จะปู๋จาตุงจะต๋าปี๋เกิด นักษัตริย์ 12 นักษัตริย์ ชวด ฉลู ขาน เทาะ มะโรง มะเส็ง มะเมีย มะแม วอก ระกา จอกุล นะครับ ปู๋จาโคมแขวน ปู๋จาพระเกศแก้วจุฬามณี เอาศรัทธาหน้ามูลลุกทุกปี๋ ใครเกิดทุกปี๋ ทุกปี๋ลุก เจิญครับ เจิญครับ ขึ้นมาเลย นิมนต์นะครับ ยกประเคนศรัทธาตางบ้านตวยนะจ๊ะ สาธุ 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 เชิญนะครับ ขึ้นมาได้นะครับ ขึ้นมานั่งเลยพี่ เดี๋ยวอีกหนึ่งผูกหนึ่งกัณฑ์เท่านั้นนะครับ เดี๋ยวจะเป็นกัณฑ์ใหญ่ เทศน์ใหญ่นะครับ อานิสงส์ถางประทีป ท่านใดจะจุดถางประทีป เตรียมตัว ตอนนี้รับพรก่อนครับผม มีน้ำก็กรวดน้ำ ใครมีน้ำก็กรวดน้ำเน่อ ป้อออกแม่ออกศรัทธา ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา แม้นเจโตปณิธาน แม้นกำมะกำผาถนา เจ้าสมณะศรัทธาและมูลศรัทธาตังหลาย ผู้มาฟังธรรมนครกัณฑ์ มีพระคาถา 48 พระคาถา อันข้าพเจ้าได้เตสนาจบไปแล้ว มีด้วยประก๋านสันใดสันใดดังอั้นก็ดี ตัง สะมิชฌันตุ จุ่งจักหื้อได้ปันอุดมสมสาระวุฒิ ต๋ามกำมะกำผาถนา ต๋ามกำสัจจะอธิษฐานของมูลศรัทธาไปจุเยื่องจุประก๋าน นั้นจุ่งจักมีเตียงแต่นี้หลี จะยะสิทธิ ธานัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตา วัสสา จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อิตัง ตานะ อุทิสะ กัมมัง วะตะ สารัง วะตะ สุขัง นิพพานัง นิพพานัง ปะระมัง สุขัง สาธุ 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 ในนามคณะกรรมการจัดงานเทศน์มหาชาติ ก็ขอขอบพระคุณพระวัชรพล ทิตยาโน วัดแสนเมืองมาหัวข่วงนะครับ เมตตาแสดงธรรมสุดท้ายนครก๋านบรมวลเรียบร้อย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันตามิ ภันเต มะยัง กะตัง ปุญญัง สามินา อะนุโมทิตัมพัง สามินา กะตัง ปุญญัง มะหัง ตาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง หื้อโด่งหื้อดังกู้คู่กู้คนเน่อ สาธุ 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 วัดแสนเมืองมาครับ สุดท้ายนี้จะได้ฟังธรรมอานิสงส์มหา อานิสงส์ถางประทีปนะครับ คนใดจะปู๋จาถางประทีปก็มาปู๋จาได้เน่อ เดี๋ยวเปิ้นตุ๊เจ้าเปิ้น ท่านพระครูเตสน์ก็เอาไปจุดหน้าวิหารนะครับ หรือว่าจุดตี้พระเจ้าได้ก่อ บ่ได้ จุดหน้าวิหารเน่อ เรียนเชิญเลยนะครับ ท่านใดจะปู๋จาเน่อ ถางประทีปอันละ 20 บาท มาปู๋จาได้เลย หน้าวิหารนะครับ ตี้ประตู๋ แล้วเดี๋ยวหื้อตุ๊เจ้าเตสน์ก่อน เข้าจุด เอาจุดนี้ก็ได้ กั๋นใดเนี่ย เจิญนะครับ มาปู๋จาได้ตี้สามเณรตี้โต๊ะในวิหารนะครับ ส่วนนึ่งนะครับ เรียนเจิญเลยนะครับ มาปู๋จาได้ ถุงละ 20 บาท 20 บาท ท่านใดจะได้ฟังอานิสงส์ถางประทีป จุดถางประทีปแล้วชีวิตจะสว่างไสว แคล้วคลาดปลอดภัยภัยพิบัติต่างๆ สรรพสุข สรรพโศก เอามาปู๋จาเลยครับ 20 บาท จุดนี้ปู๋จา เอาสตางค์ใส่สลุง เอาคุณแม่เอาไปเลย ไปจุดได้ แล้วเดี๋ยวฟังธรรมไปตวย จุดด้านล่างนะจ๊ะ ไม่จุดบนวิหารนะ ไม่ได้จ้า เอาขึ้น เดี๋ยวขึ้นธรรมก่อนแล้วค่อยไปจุด ขึ้นธรรมก่อนแล้วค่อยจุด เปิ้นเตสน์ก่อนแล้วค่อยจุด เจิญนะครับ เชิญนะครับ นักท่องเที่ยวก็เจิญนะครับ ขึ้นมาเลย เรียนเชิญนะครับ ท่านใดจะฟังอานิสงส์มา อานิสงส์ถางประทีปนะครับ ตี๋นก๋า ฝากคนใดฟังจุดถางประทีปนะครับ อานิสงส์เยอะ ชีวิตจะสว่างไสวนะครับ จะไม่จน จะไม่อยาก จะมีชีวิตแต่ความสดใสสว่างรุ่งเรืองรุ่งโรจน์รุ่งไรนะครับ สืบไป เรียนเจิญตอนนี้คุณแม่มณีวิไล มหาเศรษฐีเมืองเจียงใหม่ มหาอุบาสิกา วัดโลกมูลี วัดเครือข่ายวัดพระธาตุดอยสุเทพ และพระธาตุดอยสุเทพ จิเตียน ปู๋จาธรรม ธรรมแห่งพระพุทธเจ้า อาทิกัลยาณัง งามในเบื้องต้นคือศีล มัชเชกัลยาณัง งามในท่ามกลางคือสมาธิ ปริโยสานกัลยาณัง งามในที่สุดคือปัญญา ปู๋จาถางประทีปอยู่ตรงนู้นนะจ๊ะ แล้วคุณพี่ก็เอาไปจุดด้านล่างเลย ถ้าขึ้นธรรมแล้วพี่ก็ไปจุดได้เลยนะจ๊ะ ลำดับนี้ไปตั้งโสตาประสาทตั้งใจ๋ ณ บัดนี้ มหาพรหมเลยต๋นเป๋นใหญ่ในฟากฟ้า ต้านไหว้หน้าสู่โลกีมากระตำอัญชุลีคราบไหว้ แด่พระมหาแก่นไทยยอดใหญ่ญาณ อันว่าสันในโลกนาม สงสารไตรได้อบรมกุศลไว้หากยังมี บัดนี้ผู้ข้าตังหลาย อัน จุมนุมกั๋นอยู่ในอารามวันโลกโมลีใหญ่กว้าง ตัดตี้นี้บัดนี้ขอก้มกราบอาราธนา พระครูสิรินทร์เจติยานุกูล เลขานุการ พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี และดำรงต๋ำแหน่งผู้ช่วยเจ้าอาวาสพระอารามหลวง วัดพระบรมธาตุดอยสุเตพ เมตตาธรรม ผู้วิเศษอานิสงส์ทางประทีปผลแก่ผู้ข้าตังหลาย จุมนุมตัดตี้นี้แด่เต๊อะ ธัมมัง ธัมมัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา สะมะถิ วะ กะตัง สัพพัญญุตะญาโณ หุตวา โลกานุกกะหิตา โลกัง เทวะกัง ปะวะรัง สัมมานะวัง ปะเทสิ อะถะ ในกาละเมื่อนั้น ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็ได้เถิงยังสัพพัญญุตญาณเป๋นกู้แล้ว เปื้อว่าจักอนุกหะแก่คนและสัตว์ตา ญิงจายตังหลายกับตังเตวโลก พระพุทธเจ้าก็อยู่ในเมืองสาวัตถี เสี้ยง 7 ปี๋ พระก็กระตำยมกปาฏิหาริย์แตบเก๊าไม้ม่วง อันมีจิ่มใก้ประตู๋เวียงสาวัตถี พระก็แป๋งออกยังรัศมีหกประก๋าน ดูรุ่งเรืองงามสะอาด ด้วยเตจะอำนาจนา แห่งพระพุทธเจ้า พระก็แผ่ไปถลับเถิงอากาศก๋างกว้างหาว ทั่วหมื่นโลกจักรวาลตังมวล ถลับต่อเต้าเถิงพรหมโลกก็มีเมื่อนั้นแลนา ส่วนอันว่าเตวดาตังหลายและคนตังหลายก็ฮู้ฤทธีแห่งพระพุทธเจ้าอันมากกา ตำยมกปาฏิหาริย์ดังอั้น เขาก็ปากั๋นสักการะปู๋จา ไหว้นบคบยำยังพระพุทธเจ้าแล้ว ก็ปากั๋นมานั่งฟังธรรมเตสนา แห่งพระพุทธเจ้าตังเจ็ดกัมภีร์ มีอภิธรรมสังกินีเป๋นต้นก็มีแล เตวมนุสสานัง ส่วนอันว่าคนและเตวดาตังหลาย ลางพ่องก็ได้เถิงโสตา ลางพ่องก็ได้เถิงสกิทาคา ลางพ่องก็ได้เถิงยังอรหันตา ต๋ามบุญสมภารแห่งเขาก็มี ในกาละเมื่อนั้นแล ภควา อันว่าพระพุทธเจ้ากั๋นสำแดงยังยมกปาฏิหาริย์แก่คนและเตวดาตังหลาย แล้วก็เสด็จลีลาขึ้นไปสามบาทย่างตี๋น ก็เสด็จไปเถิงเมืองตาวติงสา สวรรค์เตวโลกก็มีบัดเดี๋ยวนั้นแลนา ยามนั้นอันว่าฝูงหมู่เตวดาตังมวลอันอยู่ในหมื่นโลกธาตุจักรวาลตังมวลนะ ก็ปากั๋นขึ้นไปผสุมจุมนุมพร้อมกั๋นแล้ว ส่วนอันว่าพระพุทธเจ้าก็เสด็จนา นั่งอยู่แตบเก๊าไม้ปริกฉัตรนา ตัดส่องหน้านางสลีมหามายา ต๋นนั้นเป๋นแม่แล้ว พระพุทธเจ้าก็นั่งอยู่เตสนายังอภิธรรมสังกินีตังเจ็ดกัมภีร์แก่เตวบุตรเตวดา อันมีเตวดาต๋นจื้อว่าสลีมหามายาเตวีเป๋นเก๊าเป๋นประธาน อันนับประมาณว่าได้แสนโกฏิต๋นก็มีวันนั้นแลนา สัตถา อันว่าพระสัพพัญญูพุทธเจ้า ได้สำแดงอภิธรรมเจ็ดกัมภีร์แล้ว ก็ลุกจากตี้นั้นแล้ว ก็สั่งอำลายังพญาอินตา ปฏิทิราชต๋นเป๋นใหญ่แก่เตวดาตังหลายว่าดังนี้ว่า เฮานาจักไปสู่จุมปูลุ่มใต้ปู๊นก่อนแล สักโก สาธุ ภันเตติ สัมปติชฌาติ อัฏฐะ ในกาละยามนั้น ส่วนอันว่าพญาอินตา ก็ได้ไหว้สาว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า สาธุดีนักแล ว่าอั้นแล้ว พระญาอินตาก็บังคับยังวิสุทธิกัมมเตวบุตรว่า ดูราวิสุทธิกัมมเตวบุตร ตะวัง อันว่าต้านเจ้าจุ่งตะแลงก๋ายหื้อเป๋นคันไดหื้อแก่พระพุทธเจ้า ต๋นจักเสด็จลงไปสู่จุมปูลุ่มเมืองมนุษย์รีบปันแด่เตอว่าอั้น ส่วนอันว่าวิสุทธิกัมมเตวบุตรก็ตะแลงก๋ายคันนาบันไดสามอัน หัวคันไดตังสามนั้นก็ก๋ายยังเขาสิเนโรรุราชแล้ว ก็ไหว้ยังตี๋นคันไดลงไปสู่เมืองสังกัสสะนครนั้นก็มีแล โสปะโนมะ โสปะนา อันว่าบันไดสามอันนั้นเล่า ลิสนา ด้วยฝูงอันใดนั้นจา เอกัง โสปะนัง อันนาคันไดอันนึ่งแล้ว ด้วยแก้วเจ็ดจ๋ำปวกไว้ต๋ามก๋างอันนึ่งแล้ว ด้วยคำไว้กำขวาอันนึ่งแล้ว ด้วยเงินไว้ข้างกำซ้าย และสัตตา อันว่าสัพพัญญูต๋นนาเจ้า ก็เสด็จลงมาจากตาวติงสาเตวโลก ด้วยคันไดแก้วเจ็ดจ๋ำปวกนั้นแล อันว่าหมู่พราหมณ์ตังหลายก็มากังกังยังฉัตร ลางพ่องก็มาถือยังจ้อและตุงนำมาก่อนนา และส่องถลับข้างตางแห่งพระพุทธเจ้า และส่วนว่าเตวดาตังหลาย ลางพ่องตบมือและดีดปิณคำนำก่อนนา ส่วนพญาอินตาเจ้าฟ้า พร้อมกำตังหมู่เตวกัญญา ก็ลงมาเป๋นบริวาร ลางพ่องก็ถือเอาบาตร ลางพ่องก็เป่าหอยสังข์ส่งเสพปู๋จา เซิ่งพระพุทธเจ้าปากั๋นลงมาด้วยเครื่องปู๋จาพระพุทธเจ้า ด้วยสิ่งมีต้นว่าข้าวตอกดอกไม้และลำเตียน ก็ลงมาด้วย คันได้เงินก็มีแล ส่วนคันได้คำนั้นเล่า อันว่ากุมภัณฑะ กัมพทะปายักกะตังหลาย มีเขี้ยวอันแดงนุ่งผ้าอันเหลือง เขาก็มาถือเอายังพระพุทธเจ้าขึ้นอยู่ในละแวกตังใด ยามนั้นละพระอาทิตย์จันทร์แดงก็มาไหว้และปู๋จาพระพุทธเจ้าโดยใจ๋จมจื้นยินดีแล พระพุทธเจ้าก็เสด็จลงมาสู่เมืองสังกัสสะนครแล้ว เขาก็เอากั๋นมาต้อนฮับงาขับไหว้นบงาคบยามยังพระพุทธเจ้าแล้วก็สักการะปู๋จา ด้วยข้าวตอกดอกไม้ แล้วก็ปากั๋นมานั่งแวดเฝ้าอ้อมล้อมเป๋นบริวาร มีประมาณว่าได้ 3 โยชน์ก็มีแล พระพุทธเจ้าก็เสด็จไปด้วยลำดับหนตาง ก็ลอดไปเถิงเมืองสาวัตถี ส่วนกั๋นว่าพญาสลีสุทโธทนะต๋นป้ออันอยู่เสวยเมืองสันนั้นแล้ว พระพุทธเจ้าเสด็จมาเถิงเมืองดังอั้นแล้ว พระต๋นป้อก็ได้ไปต้อนฮับแล้วปู๋จาโดยก๋านคบยำโดยดีก็มีแล อะถา ในกาละเมื่อนั้นนา เมื่อเดือนยี่เป็งมาลอดเถิงดังอั้น ยังมีเตวบุตรต๋นนึ่งจื้อว่าสุริยะเตวบุตร พร้อมกับโดยบริวารแห่งต๋นได้ 1000 เป๋นทลา ก็มีใจ๋มักใค่ต๋ามปฏิปู๋จาพระพุทธเจ้าดังอั้น เตวบุตรต๋นนั้นก็เนรมิตต๋นหื้อเป๋นนกตั๋วนึ่งแล้ว ก็คีบเอายังปฏิฏฐานะโดยตี๋นนะตังสองแล้ว ก็คาบปฏิฏฐาโดยจักงอยปากอันงามเป๋นดั่งแก้ววชิรเบกแล้ว ก็กระตำปีกตังสอง เป๋นดั่งแก้วปริและแก้วก็บินไปสู่อากาศก๋างหาวกับด้วยบริวารได้ 1000 บินนา ปะทักขิณละแวดล้อมพระพุทธเจ้าสามรอบแล้ว ก็แผ่ไปในเมืองสังกัสสะนครตังมวลแล้ว ก็แผ่ไปในชมพูทวีปตังมวล ด้วยรัศมีแห่งประทีปนั้นก็มีแล มหาชโน ยามนั้นคนตังหลายอันมากนัก เขาก็ได้หันเป๋นอัศจรรย์ยิ่งนัก เหตุว่าบ่เกยหันมาแต่ก่อน เขาก็มีใจ๋จมจื้นยินดี ตลับอาบจื้นเป๋นนาตื้นตันใจ๋ เต็มตังมวล เขาจึงมาไหว้สาธรรมพระพุทธเจ้าว่าอย่างนั้นนา พระพุทธเจ้าจึงเตสนาธรรมเปื้อหื้อเป๋นตาบันดลใจ๋ หื้อได้เลื่อมใสศรัทธา แก่คนและเตวดาตังหลาย พระจึงสำแดงยังผละอานิสงส์ อันได้ต๋ามประทีปนาว่าดังนี้ โย จะปิ เตปะปูจัง กัตวา สีสา ตยา อภิรุวาตถา สตา โหนติ ทัสสนียามโน ดังนี้ โย ปุคคโล อันว่าบุคคละหญิงจายฝูงใดได้ต๋ามประทีปปู๋จาพระพุทธเจ้าและเจติยะไมสลีมหาโพธิ์ ในกาละเมื่อเดือนยี่เป็งเป๋นต้น บุคคละผู้นั้นได้ปู๋จายังพระแก้วตังสามประก๋านดังอั้น โส ปุคคโล อันว่าบุคคละผู้นั้นเกิดมาในภวชาติใด เตียนย่อมมีรูปโสมนมพรรณวรรณะอันงามเป๋นตี้ฮักแก่คนและเตวดาตังหลายตุ๊กเมื่อแล บุคคละผู้ใดได้ต๋ามน้ำมันงาอันบริสุทธิ์หาเฝ้าและหามละมลทินบ่ได้ดังอั้น บุคคละผู้นั้นเตียนย่อมตวนเตียวไปมาในเมืองฟ้าและเมืองคน เตียนย่อมเกิดในขกุลอันดีบริสุทธิ์ มีเนื้อต๋นอันเล่างาม ประดุจดั่งนางประภาวดีนั้นแล บุคคละผู้ใดได้ต๋ามน้ำมันไขงัวไขควายดังอั้น บุคคละผู้นั้นเกิดมาในเมืองคนภวชาติใด ก็จักได้เกิดเป๋นพราหมณ์ผู้ประเสริฐ และบุคคละผู้ใดได้ต๋ามน้ำมันหมากพร้าว ก็จักได้เกิดนาเป๋นฤๅษีต๋นประเสริฐ ผู้ใดได้ต๋ามน้ำมันแห่งลูกไม้ตังหลายต่างๆ ก็จักได้เป๋นพญาในประเทศราชตังมวลแลนา บุคคละหญิงจายฝูงใดได้ต๋ามประทีปปู๋จาแก้วตังสามประก๋าน มีพระพุทธเจ้าเป๋นต้นเป๋นประธานดังอั้น เตียนย่อมประกอบไปด้วยองค์กานะเนื้อต๋นงามล้นพ้นจุประก๋าน ก็ประกอบไปด้วยก๋ำลังเตจาอานุภาพมากนักก็มีแล โย ปุคคโล อันว่าหญิงจายฝูงใดได้เอาประทีปมาตั้งเรียงกั๋นแล้วใส่น้ำมันต๋ามปู๋จาดังอั้น หญิง ใจ้ ผู้นั้นก็จักมีปริโภคาเข้าของสัมปติมากนัก กั๋นนาเกิดมาจาติใด เตียนย่อมจักมีภาชนะถ้วยคำได้ปันใบ อันนี้ก็ด้วยอานิสงส์อันได้ต๋ามประทีปมาตั้งใยใส่น้ำมันมาต๋ามปู๋จาแก้วตังสามประก๋าน หญิงจายฝูงใดแลได้ฟันสีสายตี๋นกาจิต๋ามปู๋จาดังอั้น อันว่าเกิดมาในจาติใดก็มีนา เข้าของงัวควายจ๊างม้ามากนักหลวงหลาย เกิดมาในจาติใดบ่ตกถอยจ๊าแก่คนและเตวดาตังหลายสักคาบแลนา บุคคลาผู้ใดได้ต๋ามประทีปหื้อเป๋นเปียวรุ่งเรืองรอง ส่องแจ้งไปทั่วทิศะตังมวลดังอั้น บุคคลาผู้นั้นจักมีเตจาอานุภาพภาวะมากนักนั้นแล จักประกอบไปด้วยรัศมีรังสี ผับไปไขว้ตังมวล เตียนย่อมเป๋นตี้ฮักแก่คนและเตวดาตังหลาย ตุ๊กขภาวะจาติ หญิงจายฝูงใดได้แป๋งโกมไฟ ต๋ามปู๋จาพระพุทธเจ้าเป๋นต้น บุคคลาผู้นั้นเตียนย่อมมีห้องต้องตี้นอนอันประเสริฐแล ปะแป๋งเต๋มมาไปด้วยประกอบด้วยหมู่นางฟ้าและตังมวลตังหลายนั้นแล บุคคลาฝูงใด ได้ฟันเจื้อโกมไฟจักขึ้นต๋ามปู๋จาแก้วตังสามดังอั้น กั๋นจุติต๋ายจากเมืองคน เตียนย่อมไปเกิดเมืองฟ้า มีปราสาทอันแล้วแล้วด้วยคันไดปราสาทแก้วตังมวล ก็ด้วยอานิสงส์แห่งตน ได้แป๋งโกมไฟปู๋จาพระพุทธเจ้าและแก้วตังสามประก๋านนั้นแล โย บุคคโล อันว่าบุคคลาหญิงผู้จายผู้ใดได้แป๋งเสาโกมไฟดังอั้น กั๋นว่าบุคคลาผู้นั้นนาก็จักมีผญาปัญญาหลวกแซวคม มีเตจาอานุภาพมากนักแล เสมอดังพญาจักรวรรดิตนผาบทีปตังสี่ มีทวีปน้อยใหญ่ตัง 2,000 ทวีปเป๋นบริวารก็มีแล บุคคลาหญิงจายฝูงใดได้ต๋ามประทีปปู๋จาพระพุทธเจ้าดวงนึ่ง สองดวง สามดวง สี่ดวง ห้าดวง หกดวง โดยใส่ศรัทธาแห่งตนอันแสวงหาได้โดยดีแล้ว หญิงจายฝูงนั้นก็จักเป๋นตี้ฮักตี้หุมแก่เตวดาตังหลายตุ๊กเมื่ออันนา นี้เป๋นผละอานิสงส์แห่งบุคคลาผู้ได้ต๋ามประทีปปู๋จา พระแก้วเจ้าตังสามประก๋านนั้นแล เตียนย่อมตวนเตียวไปมาในวัฏฏะสังสาร ในเมืองฟ้าและเมืองคนก็จักประกอบไปด้วยรูปโสมนมพรรณอันงาม มีหูต๋าก็แจ้งใส ดังน้ำมันงาอันหา มาละมลทินบ่ได้ แม่นว่าในจั๊นฟ้าก็จักได้เกิดเป๋นเตวบุตรเตวดา ประกอบไปด้วยต๋าทิพย์ทุกเมื่อนั้นแล อันนี้ก็ด้วยผละอานิสงส์ อันได้ต๋ามประทีปปู๋จาพระแก้วเจ้าตังสามประก๋านก็มีแลนา บุคคลาหญิงจายฝูงใดมีต๋นว่าป้อแม่ปี้น้องก็ดี ญาติอากาบวงศาได้ต๋ามประทีปตี๋นกาปู๋จา ซึ่งพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้าดังอั้น แม่นว่าจักผาถนา เป๋นป้อพระพุทธเจ้า แม่พระพุทธเจ้า และอรหันตาปัจเจกโพธิญาณ และอัครสาวกาเจ้าตังหลายฝูงนั้นก็หากยังจักได้เถิง เหตุผละบุญอันได้ต๋ามประทีปตี๋นกาปู๋จานั้นแลนา บุคคลาผู้ใดแลได้ต๋ามประทีปไว้เหนือจอมดอยในถ้ำในดอยและหินผา เหนือแป้นนา คือว่าแต่งดอกไม้ปู๋จาก็ดี ก็จักป๊นจากตุ๊กข์ในสงสาร อันกั๋นว่าเกิดมาก็มีรูปโสมนมบานวรรณะอันงามผ่องใส มีหูก็ต๋าละต๋าก็แจ้งใส อันนี้ก็ได้ด้วยอานิสงส์ ผละบุญอันต๋นได้ต๋ามประทีปปู๋จาพระพุทธเจ้าก็มีนั้นแล บุคคลาฝูงใดได้จิบอกไฟดอกบอกไฟเตียนปู๋จาพระแก้วเจ้าตังสามประก๋าน บุคคลาฝูงนั้นก็จักมีเตจาอานุภาพฤทธิแก่กล้าอันจักข่มแป๊ยังศัตรูตังมวล และจักมีรูปก๋ายอันงามมากนัก บ่อย่าจะแล อันว่าพระพุทธเจ้าต๋นจื้อว่ามัคคลา อันเตสนาอานิสงส์อันได้ต๋ามประทีปปู๋จา เจติยะไมสลีมหาโพธิ์ในกาลเมื่อก่อนวันนั้นก็ได้เถิงยังสัพพัญญูต๋นนึ่งแล้วแล ด้วยอานิสงส์นิสันตละผละบุญแห่งต๋นอันได้ต๋ามประทีปปู๋จา เจติยธาตุในกาลเมื่อนั้นก็มีแลนา เตสนาวสาเน ปะหุโสตาปฏิภาลาตินี ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันนี้ ส่วนบรรณาสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงโสตาปฏิภาลา ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล ปาติโป อานิสังโส นิฏฐิโต กิริยาอันเตสนา ยังอานิสงส์อันได้ต๋ามประทีปปู๋จาก็บังคมสมเร็จเสด็จ สาธุ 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 ธรรมอานิสงส์นะครับ ทางประทีปบรมวลเรียบร้อย ท่านพระครูสิริเจติยานุกูล ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุดอยสุเทพ เลขานุการรองเจ้าคณะภาค 7 เมตตาแสดงธรรมบทมวลเรียบร้อย ลำดับนี้ไปก่อนจะได้ถวายครัวกิ๋นครัวตาน วันนี้เฮาจะถวายทั้งหมดกัณฑ์เทศน์ทั้งหมด 13 กัณฑ์นะครับ จตุปัจจัยไทยธรรมทั้งหมดจะถวาย เฮาจะสุมาครัวตาน โอกาสเวนตานยกเอาคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เจิญเตวดาเหียน้อยนึ่ง เราจะได้กล่าวคำถวายสืบไปนะครับ ป้อแม่ศรัทธา เรียนเจิญนะเบ้ เอาขันสุมามาตังหน้าเพ่ มานั่งหน้านี่หมดเลย เอาขยับไปนอน เอาหันหน้า เอาขยับไปก่อน หื้อท่านพระครูนั่งหั้น กำขันสุมาครัวตานครับผม เอาแม่ๆ ตังหลาย เอาเสียบได้เลยครับ ปัจจัยเสียบได้เลยครับ ปัจจัยใส่ได้ เสียบได้เลย นั่งลง พนมมือขึ้นครับผม อะหัง วันทามิ สัพพัง วัตถุง ทานัง สัพพัง โตสัง ขะมันตะ เม ภันเต สาธุ สาธุ องค์การสังฆะแด่สัพพะเยือง เครื่องควรตานตังหลายหลากพร้อมทุกภาคนานาอันจะนา ในวันนี้ก็หากเป๋นวันตี้ 31 ตุลาคม ปี๋พุทธศักราช 2563 จุจอดลอดมาเถิง เถิง ณ โอกาส กาละบัดนี้ ผู้ข้าตังหลายจุผู้จุคน คนจุใหญ่น้อยจายญิง อันมาจุมนุมกั๋นอยู่ในอารามวัดโลกโมลีใหญ่กว้างตะตี้นี้ บัดนี้ผู้ข้าตังหลายได้นบได้น้อมมา มายังครัวกิ๋นครัวตาน และมาปู๋จากัณฑ์มหาเวสสันตรราช 13 กัณฑ์ ณ โอกาสกาละบัดนี้ ผู้ข้าตังหลายได้นอบน้อมนำมายามเมื่อแต่งห้างดาตาน กึ๊ดว่าล้ำสร้างของตานได้ขามได้ก๋าย ได้กล่าวกำบ่สุภาพ ผู้ข้าตังหลายก็กั๋วเป๋นบาปเป๋นกรรม บัดนี้ได้นบได้น้อมนำมายังธุปาบุปผาราชา ดวงดอกข้าวตอกดอกไม้ พร้อมนะด้วยน้ำสุคันโธทกา น้ำข้าวมินส้มป่อย น้ำอบ น้ำหอมตังหลายมวล ฝูงนี้ยกยอมาถปนาตั้งไว้เปื้อขอสุมา สัพพะบริวารหลายเยือง อันว่าเป๋นเครื่องของตาน ขอเครื่องวิเศษ สนาตานเจ้าโผนหื้อหายก๋ายเป๋นอโหสิกรรม อย่าหื้อเป๋นนิวรธรรมกรรม อันแก่นกล้าอันจ๋ำบุญบังหนตางไปสู่จั๊นฟ้า และพระนิพพานแก่ผู้ข้าตังหลาย จุผู้จุคน คนจุใหญ่น้อย จายญิงนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี กายะตวาเร วจีตวาเร มโนตวาเร สัญจิญจา อสัญจิญจา อะตีตะโตสัง อนาคตะโตนะสัง สัพพังโตสัง ขะมันตุ โน โย สันนิสินโน วะรัม โพธิมูเล มารัง สะเสนัง มัทธันตันติ วิจโย สัมโพธิมาคัญชีวะระ อนันตัญญาโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง โย โส ภะคะวา อันว่าพระพุทธเจ้าได้สันนิสินโน ได้สถิตแล้ว ปัลลังเก เหนือแต้นแก้ววิเศษสันดี ลิปน 30 ปารมี พระพายหมู่ผู้หมู่มาเล โอกาเกสุ พิโรธหงส์ลอยยศ ตั๋วแดนดิน มารวิจโย ได้ตรัสห้องแล้ว พญาแก้วสัพพัญญู พระผ่านแผ้วมากัญญานาถ ในโลกนี้บ่มีผู้ใดจะอาจปูนปาน ฝูงหมู่มารบ่มาใก้ได้ บัดนี้ผู้ข้าตังหลายขอน บน้อมกราบไหว้ ยังพระรัตนายิ่งโยชน์บำบันโต เถิงเนรปานวิเวนเทน ขอลุมปราบได้ดังใจ๋จง ติไตรสามองค์ผานแผ้วยิ่งกว่าแก้ว ในมนุษย์โลกเมืองคน แต่ว่าแก้วคนแสนหาก็ยังบ่เต้าแก้วสามดวง แก้วตังหลายตรังปวงเอามาแป๋งแหวนคลำกวงโขดหาง ก็ยังฮู้มางแต๊แห่งเนรกันตีใสมุกมาด ยังบ่สู่สะอาดเต้าได้นา แก้วนิลประภาจมจื้น แก้วกอโกสีแดงมรกตสว่างเขียวสีมหานินดี คำปอดนิลพระตมยอดแสงเรืองหมอกมุมเมืองกำแก่วิตูลน้ำเผิงแต๊เรื่องใส ยังบ่เรื่องไหลสะอาดเหมือนรัตนมณีจาสามดวงนะมีผานแผ้ว ต๋ามเฮียกแล้วแก้วสามประก๋าน จื้อเจียงก๋านบ่เศร้า บัดนี้ผู้ข้าตังหลายอันนะจุมนุมกั๋นอยู่ในอารามวัดโลกโมลีใหญ่กว้าง ตะตินี้ขอนบน้อมกราบไหว้ยกยอกุณ สุนันตุ ภนโต เย เตวา นาคาราชา อินโต ยะมะราชา ธรณี สิริงคุตา ภิธานา อวสา ลังกา มาตา ปิตา เตวะ โมทันตุ นะ ตุมเหหิ อนุโมทมานา บัดนี้ผู้ข้าตังหลาย อันจุมนุมกั๋นอยู่ในโฮงอุโบสถมหาวิหารหลวงอารามวัดโลกโมลีเดชเมืองใหญ่กว้าง ตะตินี้ บัดนี้ขออังคาราธนาเตวะมนเตวดาเจ้าตังหลายจุ๊ต๋นจุ๊องค์องค์ เตวดาฮักษาพระบรมธาตุเจ้าเจดีย์ เตวดาฮักษาข่วงแก้วอารามใหญ่กว้าง ตะตินี้ ต่อเถิงเสื้อวัดเสื้อวาเสื้อบ้านเสื้อเมืองจุ๊ต๋นจุ๊องค์องค์ อังคาราธนามาเป๋นเกล้า มาเป๋นประธาน ณ โอกาสกาลบัดนี้ วัดโลกโมลีได้ตั้งธรรมหลวงเตศน์มหาจาตุ เริ่มตั้งแต่วันตี้ 30 ตุลาคม ปี๋พุทธศักราช 2563 เริ่มตั้งแต่วันแรกได้เตศน์มาลัยเก๊ามาลัยป๋าย คาถาปันและอานิสงส์มหาเวสสันตรราช มาจ๋นเถิงวันตี้ 31 ตุลาคม ปี๋พุทธศักราช 2563 ในช่วงเจ๊าตั้งแต่ 6 นาฬิกาเป๋นต้นมา แสดงธรรมเตสนากั๋นตวนตี้นึ่ง ทศพร หิมปานตานการ วรรณประเวศ จุโชค จุลพล มหาปนกุมารบาล มัตสีสังกบาล มหาราชกตินครกัณฑ์ และอานิสงส์ถางประทีป บัดนี้ก็ได้บรมวลเรียบร้อยดีงาม ผู้ข้าตังหลายก็มีใจ๋นาจมนาจื้นยินดี บัดนี้จะได้ยกยอเงินถวายจตุปัจจัยกัณฑ์เทศน์ตังหมดตังมวล อันจมอยู่ในวิหารอารามวัดโลกโมลีตะตินี้ นบน้อมถวายเถิงพระฤทธิ์ไตรรัตนะผ่านแผ้ว ขอเมตตาฮับครัวกิ๋นครัวตาน ณ โอกาสกาลบัดนี้ยามนี้แด่เต๊อะ บุญกิ๋นบุญตาน ณ โอกาสกาลบัดนี้ไส้ มีมากกว้างหลวงหลาย ผู้ข้าตังหลายขอ นะนบน้อมถวายเป๋นพระกุศล เป๋นพระราชกุศล เถิงแด่อดีตเจ้าเมืองเจียงใหม่ จุ๊ต๋นจุ๊องค์องค์ ใหม่มีราชวงศ์บางรายเป๋นเกล้าเป๋นประธาน ราชวงศ์กาวิลาฟื้น นพบุรี ศรีปิงเมียง เจียงใหม่แก้ว ตะตินี้ ต่อเถิง ณ กาลบัดนี้ไส้ ขอนบน้อมถวายเป๋นพระกุศล เถิงแด่อดีตเจ้าอารามาธิบดี วัดโลกโมลีตะตินี้ จุ๊ต๋นจุ๊องค์องค์ ต่อเถิงพระสังฆะและองค์เณร ตี้เกยจ๋ำพรรษาในอารามวัดตะตินี้ ได้มรณาไปก็ดี ขอนะ มาปัตตามุโมทนาบุญกิ๋นบุญตาน ณ โอกาสกาละบัดนี้ยามนี้แด่เต๊อะ บุญกิ๋นบุญตาน ณ บัดนี้ไส้ มีมากกว้างหลวงหลาย ขอนบน้อมถวายเถิงเตพเตวาอารักษ์อินทร์พรหมยมยักษ์ครุฑนาคน้ำปรมัยไอสวรรค์ อันฮักษาอาลาวันโลกโมลีตัตตินี และบุญกิ๋นบุญตาน ณ บัดนี้ไส้ หื้อเกิดก๋ายเป๋นเตจะ เป๋นมหามังคละมงคล หื้อได้มาปก หื้อได้มาโฮม ศรัทธาจายหญิงเจ้าตังหลาย อันมากิ๋นมาตานมาทำบุญมหาเวสสันตรราช ณ กาละบัดนี้ไส้ ขอหื้อได้ป๊นเสียยังสัพพะสุข สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไร เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อย่างเมื่อเตียว เคราะห์บ่ฮู้บ่หัน เคราะห์นานาร้อยแปดเก้าร้อยปันประก๋าน เคราะห์ภายในหื้อออก เคราะห์ภายนอกหื้อหนี เคราะห์ราวีแก่นกล้า ขอนะมาลายหายไป ณ กาละบัดนี้ไส้ ผู้ข้าก็ขออังคาราธนา บารมีหลวงพ่อพระพุทธสันติจิรบรมโลกนาถเจ้า บารมีแห่งพระธาตุเจ้า บารมีของบุญกิ๋นบุญตาน ได้มาปกได้มาโฮมศรัทธา อันมาจุมนุมตัตตินี หื้อได้ประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม อยู่ก็ขอหื้อมีใจ๋ ไปทิศตังใดก็ขอหื้อมีโจค จุผู้จุคน คนคนแดนเติม นิจจังวัตตะนิพพานัง สารังวัตตะนิพพานัง ปัจจโยโหนตุโน นิจจัง ลำดับนี้ไปนะครับ ตั้งนะโมสามจบ เราจะได้ถวายครัวกิ๋นครัวตานนะครับ ทุกสิ่งทุกอย่างนะครับ กัณฑ์เทศน์ ปัจจัย ทุกสิ่งทุกอย่างที่เราตั้งใจถวาย ณ การบัดนี้ตั้งนะโมพร้อมกันนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ซึ่งกัปปิยภัณฑ์ กับของที่เป็นบริวาร ทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ซึ่งกัปปิยภัณฑ์ กับของบริวารทั้งหลายเหล่านี้ เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย ตลอดสิ้นกาลนานเทอญ สาธุ ลำดับนี้ไป เรียนเชิญคุณแม่มณีวิไลและทุกท่านเลยนะครับ ลุกมาแตะๆ ใกล้ๆ กัน เชิญครับผม เข้ามาเลย เราจะถวายกัณฑ์เทศน์ที่อยู่ด้านข้างกำแพงนะ ทั้งหมดเลยนะครับ เพราะฉะนั้นตอนนี้เราโยงฝ้ายมาเรียบร้อยแล้ว เรียนเชิญทุกท่านเลยนะครับ เข้ามามีส่วนร่วม เรียนเชิญครับ เรียนเชิญเลยนะครับ เอาแม่ยก ทุกท่านเรียนเชิญครับ หรือว่านั่ง ท่านนั่งจับฝ้ายก็ได้ ถ้าไม่ลุกมานะครับ กำเลย พร้อมหรือยัง พร้อมแล้ว หนึ่ง สอง สาม เอายกประเคน ประเคน สาธุ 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 ไปหนึ่งยก ยกตี้สอง ประเคนวัตถุไทยธรรม ไทยทาน สังฆทาน กัณฑ์เทศน์ กัณฑ์ธรรม เจิญครับ ศรัทธา เดี๋ยวเฮาเอา เฮาฮับพรแล้วก็แผ่เมตตาเน่อ ยังบ่แล้วเตี้ย เรียนเชิญนะครับ ทุกท่านพนมมือขึ้น ตั้งโสตาประสาท ฮับปอนครับผม อันนี้ที่ขาดไม่ได้ฮะ ก็ก่อนที่จะได้ฮับปอน ก็ขอปรารภกับศรัทธาญาติโยม สาธุชนทั้งหลาย ทั้งที่มาร่วมกันฟังเทศน์ฟังธรรม ที่เรียกว่าเทศน์มหาชาติ หรือทางภาคเหนือของเฮานั้นเรียกกันว่า ตั้งธรรมหลวงนะ ซึ่งเป็นประเพณีที่จัดและก็ทำขึ้นในวันเดือนยี่เป็ง อันนี้เป๋นประเพณี เป๋นวัฒนธรรมของเฮามาแต่โบราณ ญาติโยมท่านสาธุชนทั้งหลาย ที่มาในวัดโลกโมลีแห่งนี้ ก็จะหันว่าประก๋านนึ่ง ก๋านเทศน์มหาชาติ หรือว่าก๋านตั้งธรรมหลวงนี้ ก็เป๋น ถือว่าเป๋นกิจกรรมหลัก เป๋นก๋านหลัก เป๋นงานหลักที่เฮาทำขึ้นเพื่อจะได้หื้อญาติโยมตังหลายได้มีโอกาสได้ฟังธรรม ได้ถวายตาน แล้วก็ได้เจริญภาวนา ญาติโยมทั้งหลายฟังธรรมไปตวย เจริญภาวนาไปตวย เรียกว่าส่งกระแสจิต ส่งใจ๋เฮาไปต๋ามน้ำธรรม ฟังธรรมแล้วก็ฮู้เนื้อธรรม ฮู้ว่าธรรมนั้นกล่าวเถิงเรื่องอะหยัง ฮู้ว่าอานิสงส์ผละบุญตี้เฮาได้มาฟังนั้น จักได้อะหยังพ่อง อันนี้เรียกว่าก๋านฟังธรรมของเฮานั้น เกิดเป๋นผลสำริด เป๋นประโยชน์ในมนุษย์โลกของเฮา ฟังธรรมแล้วได้ผละอานิสงส์ อันประกอบด้วยศรัทธา อันตี้จะตั้งมั่นในพระรัตนตรัย ฟังธรรมแล้วมีใจ๋จมจื้นยินดี ก็เรียกว่ามีปีติ มีสมาธิ มีก๋านได้ฮักษาศีล นั่งฟังธรรมอยู่นี่ เฮาฮักษาศีลตั้งแต่ข้อ 1 ข้อ 2 ข้อ 3 ข้อ 4 ข้อ 5 บริสุทธิ์บริมวลสิ้นเชิง ก็เรียกว่าเป๋นศีลตี้บริสุทธิ์ เป๋นอริยะไปเลยนะ ศีลตี้บริสุทธิ์ ก๋ายเป๋นโลกุตตระไปแล้ว อันนี้ถ้าเฮาได้อย่างนี้ เฮามาฟังอย่างนี้แล้ว เพราะฉะนั้น มนุษย์สมบัติก็ดี สวรรค์ก็ดี นิพพานสมบัติก็ดี ก็เป๋นสิ่งตี้อยู่ในครองในวิสัยของเฮา ตี้พระพุทธเจ้าตรัสในธรรมต่างๆ ไว้ว่า คนเฮานั้น ท่านญาติโยมสาธุชนตังหลาย ถ้าพุทธบริษัทตั้งมั่นอยู่ในพระรัตนตรัย รักษาศีล เจริญภาวนา และก็หมั่นในก๋านตี้จะหื้อตาน ในก๋านตี้จะกำจัดซึ่งโลภ ความโกรธ ความหลง อันเป๋นกิเลสตี้มันเป๋นอย่างหยาบตังหลายนั้นได้ หมั่นขัดสีจิตใจ๋ของเฮานั่นเอง ก็จะได้เข้าสู่ครอง เข้าสู่กระแสแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ดังนั้นในวันนี้ก๋านฟังพระธรรมเทศนา อานิสงส์ทั้งหลายทั้งปวงก็บังเกิดแก่ญาติโยมทั้งหลายผู้ได้มาร่วมกั๋นฟัง ผู้ได้มีส่วนในก๋านร่วมกั๋นสร้างสรรค์ ผู้ มีส่วนในก๋านร่วมกั๋นทำบุญถวายตาน เป๋นก๋านเทศน์ก๋านธรรม แม้นจะบ่ได้นั่งฟัง แต่ได้มาบูชากัณฑ์เทศน์เป๋นกัณฑ์เป๋นกัณฑ์ไป ก็ถือว่าได้หื้อตาน แล้วก็ได้ญาติโยมทั้งหลายดังตี้กล่าวมา เมื่อได้หื้อตานรักษาศีลเจริญภาวนาแล้ว สมบัติทั้งหลายทั้งปวงก็จะสำเร็จถึงกับญาติโยมทั้งหลาย ด้วยมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติเป๋นตี้สุด ด้วยผละอานิสงส์บุญตานนี้ ขออานุภาพของบุญตานทั้งหลายตี้ร่วมกั๋นทำในวันนี้ก็ดี ผละบุญตานอันสมปานญาติโยมทั้งหลายได้สั่งสมอบรมมาก็ดี ได้รวมกั๋นเป๋นตบะเดชะ เป๋นพระวรปัจจัยส่งเสริมหื้อญาติโยมทั้งหลายได้เถิงซึ่งความสุข ได้เถิงซึ่งความเจริญในทรัพย์ทั้งหลายอันเป๋นอริยทรัพย์ คือทรัพย์อันสูงสุดในพระพุทธศาสนา เข้าสู่มหาเนรปานเหมือนกั๋นทุกผู้ทุกคนโดยถ้วนหน้ากั๋น ขอความเจริญจงบังเกิดมีแก่ท่าน ผู้ตี้มีส่วนได้ร่วมกั๋นฟังพระธรรมเทศนาทั้งตี้นี่และก็ตี้อยู่ตังบ้าน ตังสถานีวิทยุทั้งหลายตวยเน่อ ทั้งออนไลน์ในอินเทอร์เน็ตตวย ทุกคนทุกท่านตี้ได้ตั้งโสตาสดับฮับฟังพระธรรมเทศนาได้อานิสงส์ถ้วนกั๋น กึ๊ดหวังสิ่งนึ่ง ประสงค์จำนงหมายสิ่งใดอันเป๋นไปโดยชอบ ประกอบด้วยธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้วไส้ ขอความประสงค์จำนงหมายทั้งปวงนั้น จงพลันสำเร็จ จงพลันสำเร็จ จงพลันสำเร็จทุกประก๋านด้วยเทอญ สาธุ ต่อไปตั้งใจ๋หยาดน้ำหมายตาน อุทิศบุญกุศลตังหลายต๋ามตี้ญาติโยมตังหลายจะใค่อุทิศเถิง ตั้งแต่บรรพบุรุษบรรพชนตลอดจ๋นเถิงสรรพสัตว์ตังหลาย เจ้ากรรมนายเวร ป้อเกิดแม่เกิด เทวบุตรเทวดา เทวาอารักษ์ ทั้งหลายทั้งปวงอันรักษาเคหะหอเฮือนก็ดี รักษาตนตั๋วแห่งเจ้ามูลศรัทธาก็ดี ตั้งเทวดาเจ้าตังหลายฮักษายังวัดวาศาสนาวัดโลกโมลีนี้เป๋นเก๊าเป๋นประธาน ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ศรัทธาทุกท่านแผ่เมตตานะครับ พร้อมเพรียงกั๋นนะครับ สุดสร้อยนะครับ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัพพะมัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ ภะวันตุ เย เทวา อัสมิง ฐาเน อะธิกะตา ทีฆายุตา สันตา โหนตุ สัพพะ ตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตะกา ขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพเพ สา สัพเพ ยังขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุ กขิตา โหนตุ ทุกขา วะ มุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา วะ มุญจันตุ สัพเพ จาริยุปัจจยา สุขิตา โหนตุ ทุกขา วะ มุญจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว วันตามิ พุทธัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะ เม ภันเต วันตามิ คุรูปัชฌาจาริเย สัพพัง เม โตสัง ขะมะ เม ภันเต วันตามิ สัพพัง ปะมิ สัพพะเม โตสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สัตตานาคะโลเก เตวะโลเก จะ มะโลเก จัมพูทีเป ลังกา เป สะรีระธาตุโย เกสะธาตุโย อะระหังสะธาตุโย เจติยัง คันธะกุฏิง จตุราสีติสหัสเส มะคันเท สัพเพสังปาทา เจติยัง อะหัง วันทามิ สัพพะโส ทุกท่านหันหน้ามาทางท่านพระครูสิริเจติยานุกูลนะครับ จะได้ขอขมาวะด้วยกายวาจาใจ๋ บ่หื้อเป๋นบาปเป๋นกรรมแก่ป้อแม่ศรัทธา ณ บัดนี้ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ป้อแม่ศรัทธา ในค่ำคืนนี้ มหาเวสสันดรชาดก อานิสงส์ทางประทีปก็บรมวลเรียบร้อยจบสมบูรณ์แบบทุกสิ่งทุกอย่าง ขอให้ทุกท่านมีความสุข มีความเจริญ ปราศจากโรคภัยไข้เจ็บ กึ๊ดสิ่งหนึ่งสิ่งใดแล้วไซร้ ขอให้ได้สมดังความมุ่งมาดปรารถนาด้วยเทอญ โอ้ ท่านใดจะมารับน้ำพระพุทธมนต์นะครับ ได้อยู่ด้านในนะครับ แล้วก็ผลหมาก ผลไม้ก็